ބެނަން ބޭނުންވޭ އެއްޗަކީ. ދެން ކޮންމެސް ވަރަކަށް އަފުންގެ ކުޅިވަރި ދާއިރާގެ ވާހަކަ ހަމަ ދައްކާލަން ބޭނުންވޭ. މިތަނީ ކުޅިވަރިގެ ވިސްނުންތަކާ އަފުން މި ގިނަ ޕްލޭންތަކެއް ހީޗެ ކަންކަން. މިސާލަކަށް މިރަށެއް ބަދަނީ ފަހެނާ މި ނިމިގެންގެ 5 އަހަރު ނުފަ ނިމެމުން މި އޭ 5 އަހަރި އެތެރެ ކައުންސިލެއް މަސައްކަތް މީހެއް މި 5 އަހަރި އެތެރެ ކުޅިވަރު ދާއިރާއެސް މިރަށިގެ ދިބުން ކުރިއެރުމެއް ހަގީގަތު ވާން ޝިވެނެ. ކުރިޔަސް ކުޅިވަރު މުބާރާތެއް ބާއްތަ. ހަމަ އެގޮތަށް ދާދި އެކަހަލަ ގަވާއިދަކަށް އެތެރެން މުބާރާތެއް ބޭއްވުމުގެ ތަން ފެނެނީ. ކަމަށް ކެރަނީ ފަހެނާ ކުރިއެރުންތަކާ އަފުންނަށް ލިބެންނަ ޖެހޭ. ކޮބާތޯ ތަފާތު ކުރިއެރުމަކާ އަފުންނަށް ލިބުން ކަމަކީ. މިރަށިގެ ކުޅިވަރު ދާޑޮތެ ތަރައްގީ ކެރަމުން އޭކަލް އަފުން ބޭނުންވޭ މިފަދަ ސިޓީއަކީ ނެޝަނަލް ލެވެލެއް މުބާރާތެއް ހޯސްޓް ކެރެނެ ވަރު ސްޓޭޑިއަމެއް ހިންނަ ހައިބަ ޖެހޭ. މިސާލަކަށް ފުޓްސަލް ވިޔަސް، ފުޓުބޯޅަ ވިޔަސް، ވޮލީ ވިޔަސް، އެވަރު ތަނެއް އަފުންނަށް މިރަށެއް ނި ފެނީގެން ނިޔެ. މިތީ ކަންކަމަކީ މިތަނިތީ ބަޔަކެއް މަސައްކަތްކޮށް އެ ވިސްނުންތެއް ގިނާހޮގެން އެކަން ކެރަންނަ މަސައްކަތްކޮށް ވެންނެން ކަންކަން. އެހެންބާ މިކަލް މިސާލަކަށް މާދަހަސް މިތަނިގެ އަފުން ނެޝަނަލް ލެވެލް ނުފަ ރާއްޖެ ލެވެލް ބާ މުބާރާތަށް ހޯސްޓް ކަރަން ބޭނުން ފަނަ އެވަރު ވަސީލަތެއް މިތަން ގާއިމް ވެފޭނެ. މީ ފުވައްމުލައް ސިޓީ. މި ސިޓީއަކީ ރައްޔިތުން ބައިވަރު ރައްޔިތުންތަކަށް ދިރިވެނާ ތަނެއް. އެމަ ސިޓީ ތަރައްގީވެގެން ކުރިއަރާ މިޔަނީ ކުރިއެރުންތަކަށް އެއްދުވަހެއް ދުވަހެއް ލިބެންނަޖެ. އޮންނާ އެއްވަޑަކީ އަފުން އޮންނަ އެފަނަ އަފުން އެނީ ފަހަތަށް. އެހެން މީހުން ކުރިހާރަން މިޔަ. އަފުން މިރަށިގެ ޕާކުތަކާ ބަލަނީ ފަނަ ހަމަ މިސާލަކަށް އަފުންނަށް ފެނީގެން އަރާ ގިނަ މީހުން އެތަން ފެނޭ މިހިދެ މިސާލަކަށް ދޫނޑިގަ މި ޕާކު. އެތަނަކީ މީގެ 15 އަހަރު ކުރިން ނަސްތީ ކުދުކުދު ކައުންސިލްތަކެއް ހަދާފެތި ސްލައިޑުތަކާ އެކަހަލަ ޑިވެލޮޕްމަންޓެއް ގިނަވެ ހިންނައި. ދޮގެ އެމަ މި ސިޓީތަކެއް ތަފާތު ކޮންސެޕްޓްތަކެއް ޕާކުތައް އަފުންނަށް އެބަ ފެނޭ އަފުން ސޯޝަލް މީޑިއާތަކެއް ނަސް ޑިފަރެންޓް ކޮންސެޕްޓްތަކެއް ތަފާތު ކޮންސެޕްޓްތަކެއް ޕާކުތައް ހެދި ތަރައްގީވެގެން އޭތަން މިހާމަ ކުދުކުދު ރަށްރަށް. އެހެންވީމަ މިހެންތި ބައި ކުރިއެރުންތަކަށް އަފުން ބޭނުން އެބަ. ކުރިއެރުންތަކަށް ކޮން ކަމަށްތޯ އަފުންނަށް މި ލިބެނީ؟ އޭ އަފުން އެންމެ ބޮޑުކޮށް ވިސްނާން ޖެހޭ ކަމަކީ. ދެން އަނެއްކަމަކަށް ހަމަ ކުޅިވަރުގެ ވާހަކަ އެތެރެ ކުރިހާއިމުން މަ ހަމަ ދަންނަވަންނޭނީ މަގޭ ވިސްނުމަކީ މިރަށިގެ ކުޅިވަރު ކުރިހާ ގިނަވުމަށްޓަކައި ހާއްސަކޮށް މިރަށި ކުޅުންތެރިން ކެރަނާ ކުޅިވަރުތަކެއް ލީގުތެއް އަވަތާ އަފުންގެ ކައުންސިލެއްގެ އަފުން ތައާރަފް ކެރަންނަ. އަފުން ކައުންސިލެއް ތައާރަފް ކެރަންނަ. އޭގެ ބޭނުމަކީ ދާއިމީ ގޮތަކަށް މިރަށި ދިރިވެނާ ކުޅުންތެރިންނަށް ކެޅުމުގެ ފުރުސަތު ލިބުން. އަދި އެ މުބާރާތްތަކާ ވެގެން ކެޅުމަށް އެތެރެހަ ނުންފަނާ ކުޅިވަރު އެތެރެ ވަންނާ މީހުން އަދަދު އިތިރުވެގެން ގޮތް. އޭގެ ކުޅިވަރުގެ ފާއިދާއަކީ ހަމައެކަނި އޭގެން ގޮހޮ ކެޅެދާ ކުޅިވަރެއް ނޫން. އޭގެން ސިއްހީ ގޮތެއް އަފުންނަށް ފާއިދާ ތިޔަ ލިބޭ. އޭގެން އިންކަމް ލިބެންނަ ގޮތެއް ތިޔަތީ މީހުންގެ އިޖްތިމާޢީ ގޮތެއް ގުޅުން ބަދަހިވެގެން ތިޔަ ވަރަށް ގިނަ މަންފާތެއް އޭގެ ތެރެއިން ލިބިގެން އެއްކަން. އެހެންވީމަ އިރާދަކުރެއްވިޔާ މި ލީގުތެއް އަފުންގެ މި ކައުންސިލެއްގެ އަފުން ތައާރަފް ކެރަންނަ. އޭގެ އިތިރާ މިރަށިގެ މުބާރާތެއް ބޭވަރު ހޯސްޓް ވޭވަރު ސްޓޭޑިއަމްތެއް އަފުން ގިނަންނާ އެކަން އަފުން އެ ފެސިލިޓީސް ޑިވެލޮޕް ކެރަންނަ އެ ވިސްނުމެއް އެތެރެ. އޭގެ އިތިރާ މިރަށެއް އަފުންނަށް ފެނީގެން އެ ބައެއް ރާއްޖެ ލެވެލް އެ ހަމަ ވަރަށް ރަނގަޅަށް ކުޅުންތެރިންތެއް ނެޝަނަލް ލެވެލް ކޮމްޕީޓް ކެރާ ކުޅުންތެރި. އެ އެބަ ޖެހޭ އަސްލު އެ ކުޅުންތެރިން އަގު ވަޒަން ކެރަން. އަފުންގެ ކައުންސިލެއްގެ އަފުން މިރަށް ތައާރަފް ކެރަންނާ ކުޅިވަރި ރޮގެން ކުރިހާ އެ މީހުންނަށް އެވޯޑް ދިނުމުގެ ހަފްލާއެއް ގޮތެއް އެ އެވޯޑް އަފުން ތައާރަފް ކެރަންނާ. އޭގެ ބޭނުމަކީ ކުޅިވަރި ދާއިރާއިން ހާއްސަކޮށް ކުރިއެރުންތަކަށް ހުވާ ޒުވާނުންނާ އަދި މިރަށްތިޔަގެން ކެޅެގެން ކުރިއެރުންތައް ހުވާ މީހުންނަށް އެކަން އެޕްރިސިއޭޓްކޮށް އެކަން އަގުވަޒަން ކެރުން އަދި ރައްޔިތުންނަސް އެ ކަމެއްގެ ގޮތެއް ބަލާ އެ ވެލިއު ކެރަންނެން އެހިސާބުން ފެށީގެ. އެހެންވީމަ މިތިބި ކަންތަތި އަފުން ކެރަންނަ ބޭނުންވެނީ، ހާއްސަކޮށް ދެން ކުޅިވަރި ވާހަކަ ދެއްކުމާ އަފުންގެ ވިސްނުމެއް އެތެރެ ވާހަކަ ދެއްކުމާ ކުޅިވަރި ވާހަކަ މި ދައްކަނީ. އެހެން ކަންކަމި އެތެރެ އަފުންގެ ބައިވަރު ވިސްނުންތެއް ތިޔަހީ ކޮންމި ދާއިރާއަކާ ވަކިވަކިން އަފުންގެ ޕްލޭންތެއް ހެދި ބައިވަރު ވިސްނުންތެއް މީގެ ތެރެ ތިޔަހީ.